비가 내리는 서울의 밤, 결혼식 전날. 나는 지훈, 28살의 평범한 회사원으로 내일 아침이면 사랑하는 여자친구와 영원히 맹세를 나눌 텐데 왜 가슴이 이렇게 저려오는지 모르겠다. 문득 문이 열리고 절친 민석이 들어서며 속삭이듯 말했다. 지훈아, 나 너한테 할 말이 있어. 이게 마지막 기회일지도 몰라. 그의 눈빛이 흔들리는 그 순간 세상이 멈춘 듯했다. 그 한마디가 20년 우정을 무너뜨리고 새로운 무언가를 피워낼 줄 누가 알았겠는가. 그날 밤 민석은 내 손을 잡고 창가로 이끌었다. 창밖으로 보이는 한강의 불빛이 물결처럼 출렁였다. 우리는 어렸을 때부터 함께한 친구였다. 초등학교 시절 학교 뒤편 골목에서 함께 축구공을 차며 웃던 그날부터 민석은 항상 나의 그림자처럼 따라다녔고 나는 그의 든든한 버팀목이 되었다. 고등학교 때 나는 첫사랑에 빠져 고통스러워할 때 민석이 밤새 곁에 앉아 들어주었고 대학 시절 직장 생활에 압박에 짓눌릴 때도 그는 맥주 한 캔 들고 나타나 웃음을 되찾아 주었다. 너 없으면 나 어떡해, 우리는 그렇게 말하곤 했다. 그런데 왜 그날 그의 손이 내 손등을 스치며 떨리는 걸까? 지훈아, 나 너를 사랑해. 친구가 아니라 그 이상으로 그의 목소리가 갈라지는 순간 내 심장이 터질 듯 요동쳤다. 나는 얼어붙은 채로 그를 바라보았다. 사랑. 그 단어가 우리 사이에 끼어든다는 게 이토록 무서운 일일 줄이야. 나는 황급히 손을 뗐다. 민석아, 무슨 소리야? 나 내일 결혼하는데. 너 미쳤어? 내 목소리가 날카로웠다. 민석의 얼굴이 창백해졌다. 그는 고개를 저으며 물러섰다. 미안해. 그냥. 더는 못 참겠어. 내가 행복한 척하는 게 나한테는 고통이야. 그는 문을 나서려 했지만 나는 본능적으로 그의 팔을 붙잡았다. 왜 그랬을까? 그 순간 내 안에서 무언가 무너지는 소리가 났다. 우리는 소파에 주저앉아 서로를 마주 보았다. 비가 더 세차게 내리기 시작했다. 그 밤 우리는 처음으로 솔직해졌다. 민석은 자신의 감정을 털어놓았다. 어렸을 때부터 나를 향한 그 마음이 우정의 껍데기 아래서 자라왔다는 걸 나는 충격받았지만 동시에 이상한 안도감을 느꼈다. 내 삶이 갑자기 너무 평범하게 느껴졌던 게 그 이유였을까? 다음 날 아침, 결혼식장으로 가는 차 안에서 나는 창밖을 멍하니 바라보았다. 예복이 몸에 잘 맞지 않는 기분이었다. 민석의 고백이 머릿속을 맴돌았다. 그는 결혼식에 오지 않았다. 문자 한 통, 미안해, 지훈아. 내 행복 빌게. 나는 그 문자를 지우려다 멈췄다. 의식 중 신부의 미소가 아름다웠지만 내 미소는 어색했다. 맹세를 할 때 내 목소리가 떨렸다. 영원히 사랑할게요. 그 말 속에 민석의 얼굴이 스쳤다. 결혼식이 끝난 후 나는 신혼여행 가방을 챙기며 민석에게 전화를 걸었다. 받지 않았다. 그날부터 우리의 우정이 변했다. 아니, 새로운 이름으로 불리기 시작했다. 시간이 흘렀다. 결혼 생활은 평화로웠다. 수민과 함께하는 일상은 안정적이었고, 우리는 곧 아이를 가졌다. 하지만 내 마음 한구석에 빈 공간이 생겼다. 민석과는 연락이 뜸해졌다. 가끔 카톡으로 안부만 주고받을 뿐, 그는 여전히 내 절친이었지만, 그 고백 이후 우리는 조심스러워졌다. 직장에서 바쁜 나날 속에 나는 그 빈 공간을 무시하려 애썼다. 그런데 어느 가을날 회사 근처 카페에서 민석을 우연히 마주쳤다. 그는 여전했다. 그 미소, 그 눈빛. 오랜만이야, 지훈아. 우리는 커피를 마시며 옛날 이야기를 했다. 하지만 대화 사이사이 어색한 침묵이 흘렀다. 너, 잘 지내? 내가 물었다. 그는 고개를 끄덕였다. 응, 그런데 내가 결혼한 후로
나 혼자서 많이 생각해서 그의 말에 내 가슴이 다시 저렸다. 우리는 헤어지며 약속했다. 다시 만나자. 그냥 친구로. 그 약속은 지켜졌다. 우리는 주말에 한강 공원에서 산책을 하곤 했다. 아이가 태어난 후 나는 민석을 집으로 초대했다. 수미는 그를 좋아했다. 민석 오빠, 지훈이랑 정말 형제 같아. 그녀의 말에 우리는 웃었지만 내 안에서는 다른 감정이 피어올랐다. 민석이 아이를 안아 올릴 때 그의 손길이 부드러워 보였다. 밤늦게 수민이 잠든 후 우리는 발코니에 앉아 맥주를 마셨다. 지훈아, 나 아직도 너를, 민석이 말을 잇지 못했다. 나는 그의 어깨를 토닥였다. 알아. 나도. 모르겠어. 그날 우리는 처음으로 서로를 껴안았다. 친구로서의 포옹이었지만 그 안에 숨겨진 떨림이 있었다. 시간은 잔인했다. 결혼 3년 차, 수민과 나는 작은 다툼을 벌이곤 했다. 그녀는 내 무관심을 탓했고 나는 직장의 스트레스를 핑계로 삼았다. 하지만 진짜 이유는 달랐다. 내 마음이 민석 쪽으로 기울고 있다는 걸 나는 인정하지 않으려 했다. 어느 겨울날 민석이 갑자기 사라졌다. 연락이 끊겼다. 나는 불안에 휩싸였다. 그의 집을 찾아갔을 때 문이 열려 있었다. 민석은 침대에 누워 있었다. 병원 진단서가 테이블에 놓여 있었다. 암초기, 그는 나를 보며 웃었다. 걱정 마, 괜찮아. 하지만 그의 눈은 거짓말을 하지 않았다. 그날부터 나는 매일 그를 보러 갔다. 병원 복도에서 우리는 손을 잡고 앉아 있었다. 왜 나한테 말 안 했어? 내가 물었다. 너 부담 줄 수 없었어. 내 삶이 안정적이었으니까. 그의 말에 눈물이 흘렀다. 그 순간 나는 깨달았다. 내 삶의 안정은 가짜였다. 진짜 행복은 바로 이 손 안의 온기였다. 치료 과정은 고통스러웠다. 민석은 화학요법으로 고통받았고 나는 직장을 쉬며 곁을 지켰다. 수미는 이해해 주었다. 너희 우정이 특별하다는 거 알아. 하지만 그녀의 눈빛에 상처가 스쳤다. 나는 그녀에게 솔직히 털어놓았다. 미안해. 나 자신을 속여왔어. 그녀는 울었지만 고개를 끄덕였다. 내가 행복해야 해. 우리는 합의 이혼을 했다. 아이의 양육권은 그녀가 가져갔고 나는 주말에만 볼 수 있게 되었다. 자유가 찾아왔지만 동시에 공허가 밀려왔다. 민석의 병실에서 나는 그의 손을 잡고 말했다. 민석아, 나도 너를 사랑해. 늦었지만 그는 눈물을 흘리며 웃었다. 늦지 않았어. 이제 시작이야. 민석의 치료가 끝나고 퇴원한 후 우리는 작은 아파트로 이사했다. 서울 외곽, 조용한 동네. 매일 아침 우리는 함께 커피를 마시며 산책했다. 그의 건강이 회복되면서 우리의 대화는 깊어졌다. 과거를 회상하며 웃고 미래를 꿈꾸며 안아주었다. 사회의 시선이 두려웠다. 한국에서 우리 같은 사람은 아직도 조심스러운 주제였다. 가족들은 알지 못했다. 하지만 우리는 서로를 선택했다. 우정에서 사랑으로, 이게 우리의 이야기야, 민석이 말했다. 나는 고개를 끄덕였다. 그 변화가 우리를 더 강하게 만들었다. 시간이 흘러 5년 후 우리는 작은 카페를 열었다. 민석의 꿈이었다. 손님들이 오가며 우리는 바쁘게 움직였다. 아이가 주말에 와서 아빠들 이라고 부르는 소리가 우리를 웃게 만들었다. 수민과는 좋은 친구가 되었다. 그녀의 새로운 삶을 축하하며 우리는 함께 식사를 하곤 했다. 그날 카페 문을 닫고 창밖을 보며 민석이 말했다. 지훈아, 그날 고마워.
내가 없었으면 나 포기했을 거야. 나는 그의 손을 잡았다. 나도. 너 덕분에 나 자신을 찾아서 비가 다시 내리기 시작했다. 하지만 이번에는 그 비가 우리를 적시지 않았다. 우리는 서로의 품 안에서 영원한 약속을 속삭였다. 어린 시절의 추억이 떠올랐다. 우리는 서울의 오래된 동네에서 자랐다. 아파트 단지 뒤편 공원에서 민석과 나는 매일 놀았다. 그는 항상 나보다 작고 여린 아이였다. 지훈아, 나랑 항상 같이 놀아줄래? 그의 큰 눈망울이 반짝일 때 나는 당연히 고개를 끄덕였다. 학교에서 괴롭힘을 당할 때 나는 그의 앞을 가로막았다. 민석이 건드리지 마. 그때부터 우리는 때려야 뗄 수 없는 사이가 되었다. 엄마들은 우리를 보며 웃었다. 저 애들, 진짜 형제 같네. 하지만 그 우정 속에 민석의 마음은 이미 싹트고 있었다. 나중에야 알았다. 그는 나를 볼 때마다 가슴이 뛰었다고. 청소년기, 우리는 더 가까워졌다. 고등학교 입학식 날, 민석은 교복을 입고 내 집으로 왔다. 지훈아, 같이 가자. 우리는 버스를 타고 학교로 향했다. 수업 시간에 몰래 쪽지를 주고받으며 웃었다. 하지만 그 시절, 민석은 자신의 정체성을 숨기기 시작했다. 친구들 사이에서 동성애에 대한 농담이 오갈 때, 그는 웃으며 받아치곤 했지만, 집에 돌아와 울었다. 나 이상한 애야. 어느 날 밤, 그는 내 방으로 몰래 들어와 물었다. 나는 그의 등을 토닥였다. 아니, 너 최고의 친구야. 그 말로 그는 버텼다. 나는 그때 자신의 감정을 깨닫지 못했다. 그냥 민석을 지키고 싶을 뿐이었다. 대학 시절, 우리는 같은 학교에 갔다. 나는 경영학과, 민석은 디자인과. 파티와 모임에서 우리는 함께였다. 첫 연애를 할 때 나는 민석에게 조언을 구했다. 어떻게 고백하지? 그는 미소 지으며 말했다. 솔직하게 해. 마음이 통하면 돼. 하지만 그의 눈에는 슬픔이 스쳤다. 졸업 후 나는 대기업에 들어갔고 민석은 프리랜서 디자이너가 되었다. 우리는 여전히 주말에 만나 술을 마셨다. 인생이 너무 빠르다. 우리가 한숨 쉬며 말하곤 했다. 그때 나는 수민을 만났다. 회사 동료였다. 그녀의 밝은 미소에 반해 데이트를 시작했다. 민석에게 소개했을 때 그는 축하해 주었다. 좋은 사람 같아. 하지만 그의 축배가 조금 떨렸다. 결혼 소식을 알렸을 때 민석은 가장 먼저 달려왔다. 축하해, 지훈아. 우리는 포옹했다. 그 포옹이 마지막 우정의 순간이었다. 결혼 준비 기간, 민석은 웨딩 플래너처럼 도와주었다. 초대장 디자인, 예식장 선택. 내가 행복해야 해. 그의 말에 나는 고마웠다. 하지만 밤에 혼자 있을 때 이상한 불안이 스멀스멀 피어올랐다. 왜 민석의 미소가 수민의 것보다 더 그리운 걸까? 나는 그 생각을 지웠다. 이건 우정일 뿐이야. 결혼식 후 신혼여행에서 나는 수민과 행복했다. 제주도의 바다를 보며 미래를 꿈꿨다. 하지만 돌아와 직장 생활이 재개되자 피로가 쌓였다. 민석과의 연락이 뜸해졌다. 그는 바빴고 나는 가족이 되었다. 아이가 태어났을 때 민석을 불렀다. 병원에서 그는 아이를 보며 눈물을 글썽였다. 작은 지훈이 같아. 우리는 웃었다. 하지만 그 후 우리의 만남은 줄어들었다. 나는 출세를 위해 야근을 했고 민석은 자신의 프로젝트에 몰두했다. 가끔 카톡으로 생각나라고 보낼 뿐. 그 우연한 카페 만남이 전환점이 되었다. 커피 향 속에 옛 추억이 되살아났다. 우리는 한강으로 갔다. 바람이 불어오며 민석이 말했다. 지훈아, 나 그날 후로 후회했어. 왜 그랬을까?
나는 그의 어깨에 손을 올렸다. 나도. 무시해서 미안해. 그 산책 후, 우리는 매주 만나기로 했다. 공원 벤치에 앉아 삶의 이야기를 나눴다. 민석은 자신의 외로움을 털어놓았다. 디자인 일을 하다 보니 사람들과 멀어지게 돼. 너만 내 친구야. 그의 말에 내 마음이 아팠다. 나는 수민에게 말했다. 민석이 요즘 힘들어 보여. 더 신경 써야 할까? 그녀는 웃었다. 너희 우정, 부러워. 그러나 그 우정이 점점 변질되었다. 어느 여름밤, 우리는 옥탑방 파티에 갔다. 술 기운에 민석이 내 귀에 속삭였다. 지훈아, 너 없인 못 살아. 그의 숨결이 뜨거웠다. 나는 몸이 굳었다. 집에 돌아와 수민과 침대에 누워도 잠이 오지 않았다. 다음 날, 민석에게 전화했다. 어제. 무슨 일이야? 그는 사과했다. 미안, 취해서. 하지만 그 사과가 우리 사이의 균열을 키웠다. 나는 피하려 했지만 끌렸다. 직장에서 스트레스를 받을 때 민석의 메시지가 위로가 되었다. 괜찮아, 내가 있어. 겨울이 왔을 때 민석의 사라짐이 나를 무너뜨렸다. 그의 집에 도착해 진단서를 본 순간 세상이 무너졌다. 왜 혼자 끙끙 앓아서 병실에서 나는 울었다. 민석은 약해진 손으로 내 손을 잡았다. 너한테 짐될까 봐. 그 고백이 내 안의 댐을 무너뜨렸다. 매일 병원에 가며 나는 수민에게 모든 걸 털어놓았다. 그녀는 충격받았지만 안아주었다. 내 마음 따라가. 나도 행복할 테니까. 이혼 서류를 작성할 때 우리는 서로를 존중했다. 아이를 위해 좋은 부모가 되자. 민석의 병실은 우리의 피난처가 되었다. 우리는 책을 읽고 음악을 듣고 꿈을 나눴다. 퇴원하면 여행 가자. 제주로. 민석이 말했다. 나는 약속했다. 치료가 끝날 무렵 의사가 말했다. 회복 잘 됐어요. 우리는 울며 웃었다. 퇴원 날, 나는 그의 짐을 들고 나왔다. 집으로 가자. 우리 집으로. 새 아파트에서 우리는 새로운 삶을 시작했다. 아침에 일어나 함께 요리를 하고 저녁에 산책했다. 민석의 건강이 돌아오자 그는 다시 디자인을 시작했다. 나는 직장을 그만두고 그의 파트너가 되었다. 카페 아이디어가 나왔다. 우리 이야기, 커피 향에 담아보자. 손님들이 오기 시작했다. 처음엔 어색했지만 곧 우리만의 공간이 되었다. 5년 후, 카페는 유명해졌다. LGBTQ 커뮤니티의 모임 장소가 되었다. 우리는 강연을 하며 우리의 이야기를 공유했다. 우정에서 사랑으로 시간은 우리를 변화시켰어요. 청중의 박수가 우리의 자부심이었다. 가족들은 서서히 받아들였다. 내 엄마가 민석을 아들이라고 불렀다. 수미는 새로운 남편과 함께 왔다. 너희 덕분에 나도 용기 냈어. 그 비오는 날, 카페에서 우리는 창가를 바라보았다. 민석아, 사랑해, 내가 말했다. 그는 키스했다. 부드럽고 따뜻한 그 키스가 우리의 결말이었다. 아니, 시작. 우정의 이름으로 불리던 사랑이 이제 영원한 이름으로 빛났다. 과거로 돌아가 보자. 초등학교 5학년, 민석과 나는 학교 축제에서 함께 무대에 섰다. 나는 노래를 불렀고 그는 춤을 췄다. 관객들의 환호 속에 우리는 손을 맞잡고 인사했다. 그 손의 온기가 아직도 생생하다. 집에 돌아와 엄마가 물었다. 민석이랑 또 붙어 다니네. 나는 웃었다. 영원한 친구예요. 민석의 집은 우리 집과 가까웠다. 그의 아빠는 사업가로 바빴고 엄마는 선생님이었다.
민석은 종종 우리 집에서 밥을 먹었다. 지훈이 엄마 요리 최고, 그의 웃음소리가 집 안을 채웠다. 중학교 때 우리는 반이 달라졌다. 민석은 다른 반으로 가서 처음으로 헤어짐을 느꼈다. 매일 점심 같이 먹자, 우리는 그렇게 약속했다. 교실 창가에서 도시락을 나누며 미래를 꿈꿨다. 나중에 프로 축구 선수 될래, 내가 말했다. 민석은 나는 디자이너. 내 유니폼 디자인할게, 그의 꿈이 순수했다. 하지만 그 시절, 민석은 자신의 감정을 처음 의심했다. 샤워실에서 친구들의 몸을 보며 이상한 끌림을 느꼈다. 나 왜 이래? 그는 혼자 고민했다. 나에게 말할 수 없었다. 두려웠으니까. 고등학교 입학 후, 우리는 다시 같은 반이 되었다. 공부에 치여, 우리는 도서관에서 밤을 새웠다. 시험 기간, 민석이 과로로 쓰러질 뻔했을 때, 나는 그의 책을 대신 공부했다. 너 쉬어. 내가 도와줄게, 그는 울먹였다. 고마워, 지훈아. 너 없인 못해, 그 우정이 그의 유일한 버팀목이었다. 연애 붐이일 때 나는 첫 여자친구를 사귀었다. 데이트 후 민석에게 자랑했다. 키스해서 그는 웃었지만 가슴이 찢어지는 기분이었다. 밤에 혼자 그는 일기를 썼다. 지훈이를 사랑해. 하지만 말 못해. 대학 1학년, 우리는 캠퍼스 축제에서 취했다. 술집에서 민석이 갑자기 말했다. 지훈아, 나 너랑 평생 친구할래. 나는 팔을 두드렸다. 당연하지. 그 밤, 그는 내게 기대 잠들었다. 그의 머리카락 냄새가 이상하게 좋았다. 하지만 나는 무시했다. 남자 사이의 친밀함일 뿐이라고. 사회 초년생, 나는 연애에 빠졌다. 수민을 만난 후, 민석은 멀어졌다. 바빠. 그의 메시지에 응, 데이트라고 답했다. 민석은 혼자 카페에 앉아 스케치했다. 우리의 사진을 그리며 결혼 소식에 그는 축하 파티를 열었다. 친구들 모아 케이크를 자르며 지훈이 최고의 신랑 될 거야. 그의 말에 모두 박수쳤다. 하지만 그의 눈에는 눈물이 고였다. 결혼 후 첫 해, 우리는 바빴다. 나는 승진을 위해 일했고, 민석은 프로젝트로 해외 출장 갔다. 연락은 짧아졌다. 건강히 잘 지내, 그 말만. 아이가 태어났을 때, 민석은 꽃다발을 보냈다. 축하해. 아빠 지훈이 멋져. 카페 만남 후, 우리의 재회는 달콤 쌉싸름했다. 한강 산책에서 민석이 말했다. 내 결혼식 날, 나 울었어. 나는 멈췄다. 왜? 너를 놓아줘야 해서 그 고백에 내 눈물이 흘렀다. 우리는 벤치에 앉아 포옹했다. 미안해. 나도 느꼈어. 그냥 부정했어. 옥탑방 파티 후 어색함이 지속되었다. 나는 수민과 다툼을 벌였다. 요즘 왜 그래? 그녀가 물었다. 나는 직장 때문이라고 거짓말했다. 하지만 진짜는 민석이었다. 그의 메시지를 볼 때마다 가슴이 뛰었다. 민석의 병 소식은 나를 깨웠다. 병원에서 나는 매일 갔다. 오늘은 수프 사왔어. 그의 미소가 약해 보였다. 우리는 영화 얘기, 책 얘기를 했다. 퇴원하면 같이 영화 보러 가자. 치료 중 그는 고통으로 신음했다. 나는 손을 잡고 버텼다. 포기 마, 나 있어. 수민과의 대화는 솔직했다. 나, 민석을 사랑해. 그녀는 안아주었다. 알았어. 가, 이혼 후, 나는 자유로웠다. 하지만 슬펐다. 아이를 안고 아빠 사랑해 할 때, 눈물이 났다. 민석 퇴원,
우리 새 집, 우리는 요리를 배우며 웃었다. 내가 요리사 같아, 카페 오픈, 손님들이 왔다. 이 커피, 특별해요. 우리의 이야기였다. 5년 후, 우리는 강연했다. 사랑은 시간과 함께 자라, 청중이 울었다. 엄마가 민석이, 우리 가족이야 라고 했다. 수민의 결혼식에 갔을 때, 우리는 축하했다. 비 오는 날, 우리의 키스. 영원히, 그게 우리의 행복이었다. 민석의 어린 시절은 외로웠다. 아빠의 사업으로 집이 텅 비곤 했다. 학교에서 그는 조용한 아이였다. 나를 만나기 전 친구가 없었다. 지훈아, 너랑 놀아서 좋아. 그의 말에 나는 자랑스러웠다. 우리는 여름 방학에 바다로 갔다. 부산 해변에서 파도 타며 웃었다. 평생 이렇게 그 약속이 지켜질 줄 알았다. 중학교 졸업 여행, 우리는 제주에 갔다. 친구들 무리 속에 민석은 나 곁을 지켰다. 밤의 텐트에서 그는 속삭였다. 지훈아, 나 꿈 꿨어. 우리가 같이 사는 거, 나는 웃었다. 좋아, 해보자. 그 꿈이 로맨틱한 게 아니었다고 생각했다. 고3 수능 전, 민석은 스트레스로 울었다. 합격 못하면 어쩌지? 나는 공부 계획을 세워주었다. 함께라면 돼. 수능 후, 우리는 여행 갔다. 속초 바다에서 불꽃놀이를 봤다. 그의 어깨에 기대, 나는 평화를 느꼈다. 대학 2학년, 클럽 활동으로 우리는 멀어졌다. 나는 테니스 동아리, 민석은 미술 동아리. 하지만 주말에 만나 맥주를 마셨다. 인생 재미없어. 민석의 말에 나는 너랑 있으면 재미있어 라고 했다. 그의 눈이 빛났다. 수민과의 연애, 민석은 조언자였다. 선물 뭐 할까? 꽃이 좋아. 하지만 그의 추천이 내 마음을 더 혼란스럽게 했다. 결혼 준비, 민석은 베스트맨이 되었다. 리허설에서 그는 연설을 썼다. 지훈이는 내 영웅, 그 말에 눈물이 고였다. 결혼 후, 아이 태어날 때, 민석은 대기실에서 기다렸다. 건강한 아기야, 그의 축하가 진심이었다. 재회 후, 산책은 일상이 되었다. 내 삶, 부러워, 민석이 말했다. 아니, 너랑 같이라면 완벽해, 내 말에 그는 웃었다. 파티 후, 나는 혼란스러웠다. 수민에게 친구 이상인가, 물었지만, 대답 못했다. 병 소식, 충격. 병원에서, 나는 사라져 빌었다. 치료 중, 우리는 추억을 회상했다. 그 바다, 다시 가자. 이혼 후, 자유. 아이와의 시간은 소중했다. 민석 삼촌 좋아, 아이가 물었다. 응, 최고야. 새 집, 우리는 장을 봤다. 오늘 뭐 먹을까? 웃음이 가득했다. 카페, 성공. 손님 이야기 듣다. 우리는 공감했다. 당신들처럼 되고 싶어요. 강연, 변하는 용기에서, 박수. 가족 모임, 엄마의 포옹. 사랑해. 키스, 영원. 우리의 우정은 학교 생활의 일부였다. 체육 시간, 민석은 나와 팀이 되어 승리했다. 파이팅, 그의 외침이 동기부여였다. 방과 후, 우리는 PC방에서 게임했다. 너랑 하면 이겨, 패배할 때도 웃었다. 청소년기의 반항, 우리는 담배를 피워봤다. 재미없어, 민석이 던졌다. 대신, 별을 보며 꿈을 말했다. 나, 자유롭게 살고 싶어. 고등학교 문화제, 민석의 그림 전시. 나는 모델이 되었다. 멋져, 친구들이 말했다. 그의 붓질이 내 얼굴을 아름답게 그렸다. 대학 생활, 파티에서 나는 취해 민석을 찾았다.
어디야? 그는 달려왔다. 항상 곁에. 연애 중 수민과 싸울 때 민석에게 전화. 괜찮아, 화해해. 그의 조언이 구원이었다. 결혼식 리허설, 민석의 연설 연습. 너는 내 빛, 그 말의 무게를 몰랐다. 신혼, 바쁜 나날. 민석의 생일, 깜빡. 사과 문자 보냈다. 괜찮아. 아이 탄생, 민석의 선물. 장난감과 편지. 작은 친구야. 재회, 카페에서 눈 맞춤. 변한 게 없어, 시간은 거짓말쟁이였다. 산책, 한강 바람. 사랑 고백, 후회 안 해, 민석의 용기. 파티, 술김에 나도 느껴, 내 속마음. 병, 절망. 함께 싸워, 내 다짐. 치료, 웃음 되찾음. 내 손, 따뜻해. 이혼, 슬픔. 하지만 해방. 집, 함께 꾸미기. 우리 둥지. 카페, 손님 증가. 사랑의 맛. 강연, 감동. 감사해요. 가족, 수용. 행복. 비, 키스. 완성. 초등 동창회, 우리는 추억 공유. 민석이랑 지훈이, 베스트 프렌드, 모두 웃었다. 중학교 여행, 밤바다. 영원히 친구, 별 아래 약속. 고등 졸업, 눈물. 대학에서 봐. 대학, 새 친구. 하지만 민석이 제1. 수민 만남, 좋은 사람, 민석 확인. 결혼, 그의 도움. 완벽해. 아이, 민석 삼촌, 웃음. 재회, 포옹. 그리웠어. 산책, 고백. 나도. 파티, 깨달음. 병, 기도. 사다. 회복, 기쁨. 이혼, 용기. 집, 사랑. 카페, 꿈. 강연, 영감. 가족, 포옹. 사랑, 영원. 시간의 흐름 속에서 우리의 사랑은 시험을 받았다. 카페 오픈 1년 후, 경제 위기로 손님이 줄었다. 포기할까? 민석이 걱정했다. 나는 함께라면 이겨라고 했다. 우리는 메뉴를 바꾸고 이벤트 열었다. LGBTQ 모임으로 우리 이야기가 퍼졌다. 여기 오니 용기 나요. 손님의 말에 눈물 났다. 아이와의 시간, 주말. 아빠들, 재미있어. 민석이 놀이기구 태웠다. 수민과 만남, 아이 행복해 보여. 그녀의 미소. 민석의 건강 체크, 불안. 괜찮아? 내 덕분에 서로 의지. 여름 휴가, 제주. 바다 보며 첫 추억 같아, 키스, 파도 소리와 함께. 겨울, 눈사람 만들기. 우리처럼 둥글둥글, 웃음. 가족 모임, 엄마의 요리. 민석이, 더 먹어, 수용의 따뜻함. 사회 시선, 가끔 상처. 동성 커플, 속삭임. 하지만 우리는 당당했다. 이게 우리 사랑. 2년 후, 카페 확장. 책방 추가. 이야기 나누는 공간. 강연 투어, 전국. 변화의 힘, 청준과 공감. 아이 학교 입학, 민석 아빠도 와, 자랑스러움. 수민의 아이, 형제야, 가족 확대. 비 오는 밤, 항상 감사, 포옹. 10년 후, 우리는 은퇴 준비. 카페는 체인으로 성장. 우리 유산, 후배들에게 물려. 아이 대학, 부모님처럼 살게요, 자랑. 민석의 그림 전시, 내 초상.
영원한 뮤즈. 엄마의 마지막, 행복해서, 눈물. 새로운 시작, 여행. 세계 돌아. 다음은 어디? 집으로 돌아, 창가. 그날 고백, 최고의 선물. 비그침, 무지개. 우리 미래. 사랑의 이름으로, 우정은 영원. 삶의 교훈, 진심은 시간 이기.